일상 기록은 월요일이다. 배고파서 아침 준비합니다. 오늘의 아침 메뉴는 빵과트볼입니다. 그릭 요거트, 사과, 달걀, 그래놀라는 리필 무조건이죠. 커피 내리고 빵까지 준비하고 마지막으로 땅콩버터 올리고 소금 뿌리면 제가 좋아하는 조합이에요. 요즘 일상의 소중함을 다시 한번 느껴서 순간순간을 기록해보려고 영상을 만들었습니다. 행복한 모습들과 맛있는 음식들 많이 담아보려고 해요. 맛있게 싹 먹고 외워쳐! 가족 외식으로 삼겹살 먹었습니다. 술도 잔뜩 마시고 게장 먹고 된장찌개, 볶음밥까지 후식 먹고 하루 끝!